హాయ్ ఎవ్రీవన్, వెల్కమ్ టు హెల్తీ ఆర్. చూడండి, ఇది రోల్ ఆన్ అండి. దీంట్లో ఒక 8 to 10 ఇంగ్రీడియంట్స్ ఉంటాయి. ఇది దేనికి యూజ్ అవుతుంది అంటే జలుబు, దగ్గు, తలనొప్పి, మైగ్రేన్, హెడేక్కి కూడా ఇది చాలా హెల్ప్ఫుల్ అండి. నోస్ బ్లాక్ అయిపోతూ ఉంటుంది. కామన్గా ఇది వింటర్ సీజన్ అండి, అందరూ జలుబుతో బాధపడుతూ ఉంటారు. సో ఇది ఏం చేయాలంటే జస్ట్ ఇలా ఒక క్లాత్కి రోల్ చేసుకోండి. ఇలా రోల్ చేసుకొని దీన్ని ఒక్కసారి ఇలా రబ్ చేయండి. రబ్ చేసి బాగా పీల్చండి, బ్రీతింగ్ చేయండి. బ్రీతింగ్ చేసినట్లయితే మీకు ఆ ఘాట్ అనేది గొంతు వరకు వెళ్ళి నోస్ క్లియర్ అవుతుంది. నోస్లోంచి నాస్ట్రిల్స్లోంచి డైరెక్ట్గా గొంతు వరకు వెళ్ళి అంతా బ్రీత్ అనేది చాలా ఈజీగా అందుతుందన్నమాట. మీరు ట్రై చేయండి రోల్ ఆన్. థ్యాంక్ యూ.